హ్యాపీ బర్త్డే బుజ్జి. ఇక్కడ భారతమ్మ ఎరగడ్లంతా కోసి ఇక్కడ వేస్తూ ఉంది. చూడండి చాక్లెట్లు ఇస్తే నార్మల్గా ఉంటుంది అనేసి మంజు సార్ బర్త్డే బుజ్జి. నాకు హ్యాపీ బర్త్డే నీకా. హాయ్ హలో వెల్కమ్ బ్యాక్. అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈరోజైతే చాలా హ్యాపీగా కూడా ఉన్నాను. సో ఏంటంటే ఈరోజైతే బుజ్జి బర్త్డే అనమాట, March 18th. సో ఇంకా వాడి కోసం అయితే పొద్దున్నే గులాబ్ జామున్ చేస్తున్నాను. ఇంకొక పక్కన అయితే టమాటో చట్నీ చేసి దానికి రాగి ముద్ద చేస్తున్నాను అనమాట. సో ఇప్పుడు పొద్దున్నే చేసేస్తే మళ్ళీ ఈవినింగ్ అయితే వేరే ఏదైనా ఫుడ్ చేయొచ్చు కదా. యాక్చువల్గా అయితే ఆఫ్టర్నూనే చేసేసాము. సో జామున్ అయితే కొంచెం మా సిరప్లో నానితే బాగుంటుంది కదా. సో అందుకోసం ఇంక ఇదైతే పొద్దునే చేసి పెడుతున్నాను. అండ్ బుజ్జి కూడా ఫస్ట్ టేస్ట్ చేసింది వాడే అనమాట. సో వాడికైతే చాలా ఇష్టం గులాబ్ జామున్ అంటే. బాగుందమ్మా. కొద్దిగా కొద్దిగా అస్సుడి అస్సుడి బ్యాడ్ బాయ్ నువ్వు. అట్లా తింటారు ఎవరన్నా? ఏమా బాగుందా? ఎట్లుంది? హ్యాపీ బర్త్డే బుజ్జి. ఏయ్ ఏం చెప్పాలా? థ్యాంక్ యూ చెప్పాలా? సరే. సో ఇంకా తర్వాత ఏమో ఆ రోజు కూడా నా ఫ్రెండ్ వచ్చిందనమాట, చైత్ర. ఇంకా తను ఇంకా వాళ్ళ బాబు కూడా వచ్చింది. సో ఇంకా ఇద్దరు అయితే అక్కడ డెకరేట్ చేస్తున్నాం అనమాట. చాలా సింపుల్గా చేశాను. సో ఇక్కడ చూస్తున్నారు కదా, తనైతే అక్కడ వాళ్ళిద్దరితో ఆడుతుంది బలూన్స్ పెట్టుకొని. సో ఇంకా తను ఉండడంతో నాకైతే పని ఇంకొంచెం ఈజీ అయిందనమాట. సో నేనైతే బలూన్స్ అంతా కూడా ముందు రోజు నైటే రెడీ చేసి పెట్టుకున్నాను. సో ఆ గార్లాండ్ కూడా అంతా నైట్ థ్రెడ్తో కట్టి ఒక రూమ్లో పెట్టి క్లోజ్ చేశాను అనమాట. సో మళ్ళీ బుజ్జి చూస్తే అక్కడ బలూన్స్ కావాలంటాడని. సో ఇంకా నెక్స్ట్ డే ఇంకా కేక్ కట్ చేయడానికి ఒక 1-2 hours ముందు అయితే మేము బయటికి తీసాము. అంతవరకు అయితే బయట తీయలేదు. అప్పుడు కూడా వాళ్ళిద్దరు ఒక 2 బలూన్లు ఎత్తుకొని ఆడుతున్నారు అనమాట. సో అక్కడ గోడ మీద స్టిక్ చేయడానికి స్టార్టింగ్లో కొంచెం ఇబ్బంది అయిందనమాట. సో తర్వాత ఏమో ఇక్కడ డబుల్ టేప్తో చేసేసాము. అండ్ తర్వాత ఇక్కడ స్టార్స్ కూడా తెచ్చాను 3 అయితే. సో వాడి 3rd బర్త్డే కదా ఈసారి. సో అందుకోసమే ఇంకా వాడిని కూడా స్టిక్ చేసేస్తే ఒక సగం వర్క్ అయినట్లే. సో ఈ డెకరేషన్ అంతా చేయడానికి ముందు అయితే ఫుడ్ అయితే ఆల్మోస్ట్ రెడీ అయిపోయింది. తర్వాత అయితే ఇంకొన్ని ఐటమ్ అయితే చేయాల్సింది అనమాట. సో అవైతే తర్వాత చేసుకున్నాము. సో కేక్ కట్ చేయడానికి దాదాపు 3 o'clock అనుకున్నాం, కానీ 4-4:30 అయిపోయింది. సో అబ్బి ఏమో కేక్ తీయడానికి కొంచెం లేట్ అయిపోయింది అనమాట. సో దాంతోపాటు ఇంకా మా ఆడపడుచు వాళ్ళు రావడం కూడా కొంచెం లేట్ కావడంతో 4-4:30 అయిపోయింది కేక్ కట్ చేయడానికి. సో ఇంకా తర్వాత ఏమో అక్కడ టీ పై కూడా తెచ్చి అక్కడ అరేంజ్ చేసి పెట్టాము. సో ఇంకా కేక్ తెచ్చిన వెంటనే త్వరగా కట్ చేయొచ్చు అని. సో ఇంకా ఫైనల్ లుక్ అయితే ఇదే అన్నమాట. సింపుల్గా అయితే నాకు చాలా బాగా అనిపించింది. సో మీకు ఎలా అనిపించిందో నాకైతే కమెంట్ చేయండి. సో ఇంకా తర్వాత ఏమో ఇక్కడ బోండాలు రెడీ చేస్తున్నాం అనమాట. సో వీడియోగ్రాఫర్ ఎవరో తెలుసా, చైత్రనే అనమాట. సో తను కూడా అక్కడక్కడైతే కొంత వాయిస్ ఓవర్ ఇచ్చింది. సో దాన్ని అయితే నేను పెడతాను, వినండి. తన వాయిస్ ఎలా ఉందో అయితే నాకు కమెంట్ చేయండి. అండ్ ఇక్కడైతే ఫైనల్గా అమ్మ వచ్చిన తర్వాత అయితే చెప్పిందనమాట బోండాలు చేద్దామని. సో ఇంకా తనైతే అన్నీ కట్ చేసిస్తే నేనైతే పిండి కలిపి పెడుతున్నాను. తర్వాత అయితే తనే చేసింది. సో ఫుడ్ అయితే చాలా తక్కువగానే చేశాను లాస్ట్ ఇయర్లా, అలాగే చేసి వేస్ట్ అయిపోయింది అనమాట. సో అందుకోసం కడుపు పోతే జస్ట్ అల్సర్ మాత్రమే అవుతుంది. ఇంకేమైనా
దీనికి కోట్ వేసుకుంటే కష్టమని అది ఇప్పేసేసిందే. నాకు పుల్లి కండ్ల నీళ్ళు వస్తూ ఉంది, మించిపోతే అంది నాకు వర్షం. నిన్నే ఓసిగా వచ్చి అనేసి ఫుల్ కబాబ్ తినిస్తే నేనే ఊరు పండి. ఇక్కడ ఇంకా మంజు సార్ వస్తూనే ఉన్నారు. బర్త్డేకి లేట్గా వచ్చిన పర్సన్ వాళ్ళే. నువ్వు తినేకి నాకు ఇచ్చిన ఇస్తేయాల బిడ్డల్ని. ఇక్కడేమో భారతం డబ్బాలో తింటా ఉంది. ఇక్కడ మిస్సెస్ని మిస్ అయిపోయా అనేసి మంజు సార్ వచ్చిన్నారు. ఏయ్ నా క్యాప్షన్స్ వినండి ఇడా ఫస్ట్. ఇక్కడ మిస్సెస్ని మిస్ అయిపోతున్నాయి అనేసి మంజు సార్ వచ్చిన్నారు. అది మాత్రం ఆన్ ది స్పాట్ క్యాప్షన్స్ చెప్పేదానికి ఒప్పుకున్నారా? ఇట్లా గీసుకొని వేసుకుంటే వేస్ట్ కాకుండా ఉంటుంది. ఇక్కడ ఒక పక్క ఆయిల్లో వేడైతా ఉంది. ఇక్కడ వీళ్ళంతా చిప్స్ తింటా ఉన్నారు. ఏ నాకీరా నాకీరా నాకీయా దుబ్బి నాకు ఇచ్చిపో. అమ్మ ఎంత ఇచ్చిండాడు చూడే చూడండి. నేను అడిగితే ఎంత ఇచ్చిండాడు చూడండి. వాడు ఏయ్ యువతలు సబ్బచ్చుకోరాకుండే కదా అవునా? అడుండే క్యారెట్ ఇట్లా. ఓ ఊప్స్ సబ్బచ్చుకోరాదు కదంటది. అదే డిఫరెంట్గా ఉంటుందేమో. అదే డిఫరెంట్. అండ్ ఇక్కడ వంటలు నేను చూపిస్తాను ఉండండి. ఇదొకటి. ఇక్కడ ఏమేమో తెలీదు సంథింగ్ రెడీ అయింది. ఆమెకి ఇడ మజ్జిగ ఉంది, ఇడ ఊరగాయ ఉంది, ఈడ ఉప్పు ఉంది, ఇది పాలు ఉంది. ఖాళీది ఉండండి అట్లా. ఇది ఖాళీదంట, దీంట్లో ఏమి లేదంట. దీంట్లో మంచి రైస్ ఐటమ్ రెడీ అయింది. వెయిట్ ఐల్ షో యూ. గీ రైస్ రెడీ. టేస్ట్ ఎట్లుందో ఇంకా చెప్పాలా చూసే. అండ్ ఇక్కడ పెసలు బెల్లు, అండ్ ఇక్కడ బోండాలు రెడీ అవుతా ఉన్నాయి. భారతమ్మ మంచి స్పీడ్లో వేస్తూ ఉంది. క్రికెట్ కామెంటరీ చెప్తాను నేను. ప్లేస్ కూడా లేకున్నట్లు వేస్తూ ఉంది. భర్తమ్మ అయినంత కష్టపడి ట్రై చేస్తూ ఉంది. చూడండి చాక్లెట్లు ఇస్తే నార్మల్గా ఉంటుంది అనేసి మంజు సార్ వెరైటీగా బర్ఫీలు తెచ్చిండారంతా. నన్ను దీన్ని ఏమో అంటారు, పీనట్ చికెను చుక్కీ పీనట్ బర్ఫీ. పిల్లలకి మంచి ప్రోటీన్ ఉంది దీంట్లో. చూడండి జామున్ రెడీ అయిపోయింది. స్వీట్ పన్నీర్ కుర్మానా? ఓహో పన్నీర్ కుర్మానా దీని పేరు? చూపిస్తాను.
ఓ నేనేం తీసుకుంది దీనికి సిజర్ సిక్కున్నట్లు కష్టపడికి వస్తా ఉందిరా బ్రెయిన్లెస్ గర్ల్. ఈ మంజు సరే. సో తన వాయిస్ ఓవర్ ఎలా ఉందో నాకైతే కమెంట్ చేయండి. సో నా వీడియోలో అయితే ఆల్మోస్ట్ ఈరోజు తనే రికార్డ్ చేసింది అండ్ అక్కడక్కడకైతే కొంచెం వాయిస్ ఓవర్ కూడా ఇచ్చింది కదా. సో ఇక్కడ నెక్స్ట్ ఏంటంటే ఇంటికి అమ్మ వాళ్ళు ఇంకా ఆడపడుచు వాళ్ళంతా వస్తున్నారు కదా. సో వాళ్ళ కుంకుమ ఇవ్వడానికి అయితే పూలు కట్ చేసి పెట్టుకుంటున్నాను అంతే. సో ఇంకా నెక్స్ట్ ఇక్కడైతే బోండాలు కూడా రెడీ అయిపోతున్నాయి. సో నేనైతే వీడియో తీయడానికి కాలేదు. సో తనే తీసిందనమాట అక్కడక్కడ కొన్ని క్లిప్స్ అయితే. హాయ్ హాయ్ అక్క, బాగుండరా? కుక్క అంటే భలే దిగులు, బట్ డేర్ చేసిపోతాం అట్ల దగ్గరికి. సో ఇక్కడైతే వచ్చింది మా ఆడపడుచు ఇంకా వాళ్ళ కొడుకులు అనమాట. సో చూసారు అక్కడ విన్నీకి ఇంకా చైత్రకి అయితే కుక్కలు అంటే చాలా భయం. సో బట్ స్టిల్ అయితే అక్కడికి వెళ్ళింది అది. సో ఇదైతే మా ఆడపడుచు వాళ్ళదే. సో దీని పేరు అయితే జిమ్మి అనమాట. భలే క్యూట్ ఉంది కదా. సో బుజ్జి అయితే దీన్ని బాగా కొట్టాడు పాపం. బట్ లాస్ట్లో అయితే దీంతో పాటు కూడా కొన్ని ఫొటోస్ అయితే తీసుకున్నాను, నేనైతే మీకు యాడ్ చేస్తాను. అవి అయితే చూసారా ఎంత క్యూట్ ఉందో. సో ఇంకా తనకి చైత్రకి అయితే బోండాలంటే చాలా ఇష్టం అనమాట. సో అక్కడ నేను వాళ్ళకి తీసుకువెళ్తుంటే సో నాకు ఇవ్వకుండా తింటున్నారా అని అక్కడైతే కమెంట్ చేస్తుంది. సో ఇంకా తర్వాత అయితే ఇక్కడ బుజ్జికి అయితే డ్రెస్ చేంజ్ చేశాను. సో విన్నీ అయితే లోపలికి రాకుండా బయటే ఉన్నాడనమాట వాళ్ళ అమ్మని పిలుస్తూ. అండ్ ఫైనల్లీ ఇక్కడైతే కేక్ కటింగ్ టైం అనమాట. సో చూసారా బుజ్జి అయితే చాలా ఎక్సైటెడ్గా ఉన్నాడు, కట్ చేయడానికి కాదు తినడానికి అనమాట. సో అక్కడైతే వాడు వెయిట్ చేస్తున్నాడు అనమాట, త్వరగా రండి ఏంటి. సో నేనైతే చాలాసేపు వెయిట్ చేయించి సో ఫైనల్లీ అయితే ఇక్కడ స్టార్ట్ అయిపోయింది. సో మా ఆడపడుచు కొడుకేమో అక్కడైతే కెమెరా తెచ్చారనమాట వాడి ఫొటోస్ తీయడానికి. బట్ వాడైతే అస్సలు ఫోజ్ ఇవ్వట్లేదు, వాడి కాన్సన్ట్రేషన్ అంతా కేక్ పైనే ఉంది. సో ఎప్పుడెప్పుడు కట్ చేస్తామా ఎప్పుడెప్పుడు తింటామా అని. సో చూస్తున్నారు కదా అక్కడ అస్సలు చూడట్లేదు కెమెరా వైపు, నా వైపే చూస్తున్నాడు అక్కడ వాడు. వాడు ఫోజ్ చూడండి ఎలా వేస్తున్నాడో. సో ఇంకా ఫైనల్గా అయితే ఇక్కడ కేక్ కట్ చేయడానికి అయితే క్యాండిల్స్ అంటిస్తున్నాను. వాడు చూసారు ఎలా దూరం వెళ్తున్నాడో. సో అక్కడ భయపడుతున్నాడు అనమాట అగ్గిని చూసి. సో ఇంకా తర్వాత వాళ్ళ పప్ప కూడా వచ్చి సో మేము ముగ్గురు అయితే కట్ చేసాము. సో ఇంకా నెక్స్ట్ ఇక్కడ ఏమైందంటే వాడు నేను పెడితే మాత్రమే తిన్నాడు, తర్వాత ఇంకెవరు పెట్టినా అస్సలు తినట్లేదు. సో ఇంకా వాళ్ళ పప్పాకేమో కోపం వచ్చి తనే తినుకొని వెళ్ళిపోయాడు అనమాట. సో ఇంకా తర్వాత అయితే మా అత్తయ్యకి వచ్చింది అండ్ చైత్ర వచ్చింది. సో ఎవరు పెట్టినా కూడా వాడైతే తినలేదు. వాడికి ఏంటంటే ఒక ప్లేట్లో వేసి అండి నేను తింటాను అనే దాంట్లోనే ఉన్నాడనమాట. చూస్తున్నారు కదా అస్సలు తినట్లేదు. సో ఇంకా తర్వాత అయితే ఒక ప్లేట్లో వేసి ఇచ్చేసి వాడు ఒక్క సైడ్లో అయితే కూర్చొని తిన్నాడు. అండ్ విన్నీ అయితే ఆ క్రీమ్ని బాగా ఎంజాయ్ చేశాడు అనమాట. సో వాడికి క్రీమ్ అంటే చాలా ఇష్టం అనమాట. సో అక్కడ క్రీమ్ మాత్రమే తిన్నాడు వాడైతే. సో ఇంకా తర్వాత ఏమో వచ్చిన వాళ్ళకి అంతా కేక్ అంతా కట్ చేసి ఇచ్చేసి సో అంతా ఖాళీ అయిపోయింది, కరెక్ట్గా సరిపోయిందనమాట. సో తర్వాత అయితే ఇంకా అంతా ఫుడ్ తిని వెళ్ళిపోయారు. సో ఈవినింగ్ అయితే నాకు ఫుల్ వర్క్ ఉండింది ఇంట్లో అయితే. సో తర్వాత అయితే వీడియో ఏం తీయలేదనమాట. సో నా కొడుకు బర్త్డే సెలబ్రేషన్ అయితే ఇంతటితో ముగుస్తుంది. సో వీడియో కానీ ఎవరికైనా నచ్చినట్లయితే మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ సబ్స్క్రైబ్ చేసుకోండి మర్చిపోకుండా ఫాలో అప్లో ఉండండి. నెక్స్ట్ అయితే ఒక మంచి వీడియోతో వస్తాను. అంతవరకు బాయ్.